안녕하세요. 저는 낭만장작 운영하고 있는 27살 손원기라고 합니다. 오픈한 지는 이제 한 1년 3개월 정도 된 것 같네요. 홀에서 뿐만 아니라 배달도 용이하고 포장도 할 수 있는 그런 아이템을 찾고 있었어요. 2시간 동안 닭을 굽기 때문에 기름기가 쭉 빠져있는 흔하지 않은 메뉴를 많이 찾았던 것 같아요. 술집도 가능하고 그리고 밥집도 가능한 두 가지를 한 번에 할 수 있는 그런 브랜드를 찾고 있었고요. 그리고 홀과 주방 일이 간편하고요. 혼자 창업을 하려고 했기 때문에 소규모, 소자본, 그리고 소인력으로 간편하게 할 수 있는 브랜드가 뭘까 생각하다가 낭만장작이라는 브랜드를 만나게 됐습니다. 비용적으로 어려웠던 부분은 따로 없었던 것 같아요. 새 건물이었기 때문에 권리금 없이 들어왔고요. 보증금 빼고 인테리어비만 해서 4, 5천 정도 든 것 같아요. 제가 요식업을 2년가량 정도 했었는데 저도 닭집은 처음이거든요. 레시피라든지 매뉴얼화가 너무 잘 돼 있고 소스도 특히나 너무 잘 돼 있어가지고 큰 어려움 없이 일주일 정도 교육받고 바로 투입한 것 같아요. 저희가 7시간 정도 매장 운영을 하는데 그렇게 해도 안정적으로 운영이 좀 되는 부분이 장점인 것 같고요. 접근성이 좋고 누구나 할 수 있는 브랜드라고 생각이 좀 되네요. 아무래도 제일 오리지널 기본 누룽지 통닭이 제일 많이 나가고요. 그 다음으로 마늘 통닭, 콘치즈 통닭도 좀 많이 나가는 편이고 화산 치즈 통닭은 또 젊은 분들한테 인기가 많아요. 살짝 매콤한 떡볶이 맛이라고 생각하시면 될 것 같아요. 반반 메뉴들이 있는데 얼큰이 통닭과 콘치즈 통닭을 반반씩 섞은 반반 통닭도 많이 나가는 편입니다. 거의 남녀노소 나이 불문하고 다양한 연령대 분들이 찾아주시는 것 같아요. 연세가 좀 있으신 분들이 많이 찾아주시고 기름기가 쭉 빠지다 보니까 다이어트 하시는 분들이나 운동하시는 분들도 많이 찾아주시고요. 그리고 가족분들 단위로 많이 찾아주시는데 특히나 어린 친구들에게 튀긴 닭보다는 좀 더 건강한 닭을 먹게 해주고 싶은 부모님들도 많이 오시는 편이에요. 주기적으로 슈퍼바이저가 오셔가지고 배민 깃발 관리라든지 리뷰 이벤트, 네이버 리뷰 이벤트도 있고요. 매월 다양한 행사도 매출이 떨어지지 않게끔 관리를 해주시고 계세요. 이번에 새로 출시된 사이드 메뉴들, 술안주들이 굉장히 많은 인기를 얻고 있어요. 장사를 하면서 누군가의 삶에 좀 기여하는 부분들이 재밌고 또 의미가 있다고 생각했어요. 사람들의 저녁 식사를 좀 책임지는 직업이잖아요. 앞으로도 또 저희 고객님들의 저녁 식사를 좀 완벽하게 책임지는, 그러면서 좀 더 선한 영향력을 끼칠 수 있는 사람이 되는 게 앞으로 목표고요. 가능하다면 빨리 낭만장작을 다른 지점 하나 더 내는 게 제 목표라고 할 수 있을 것 같아요. 본인이 잘하고 좋아하는 음식을 만들어 파는 것도 중요하지만 그 상권에 맞는 고객들이 원하는 음식을 만들어 파는 것도 훨씬 더 중요하다고 생각해요. 그런 조건들만 갖춰진다면 굳이 A급 상권이 아니더라도 누구나 성공할 수 있는 일이라고 생각해요.